చూడు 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 క్యూట్గా ఎలాగుందో. తన కళ్ళు కళ్ళు చూపించు, కళ్ళు చూపించు. జస్ట్ ఇంకా ఇప్పుడే ఏదైనా బొడ్డు చూపించు. చూడు ఇప్పుడే పుట్టింది కానీ ఎలాగెక్కేస్తుందో భయం లేకుండాను. అలా అమ్మ ఎత్తుక్కుంటుందిరా. కింద పడిపోయిందిరా అది. అక్కడ పెడదామన్నా అక్కడ లేదు, పైన చూసాను కానీ మరి అక్కడ పెట్టేసిందా చూసి తర్వాత పెట్టద్దాం. ఏం ఫుడ్ ఏం పెడదామా? పాలేటి పాలు తెస్తాను కొంచెం. చేతులు అవి పాలు తీసుకురా